সে ঠিকই মূল্য দিতেছে আমার, ঠিক আছে? আমার কাছে সুন্দর, সে ঠিকই সুন্দরের মূল্য বুঝে। আর বাকি সব ভালো লাগে না, হ্যান লাগে না, তেন লাগে না, দেখছো? বাট যার চোখে আমি সুন্দর, সে ঠিকই সুন্দরের মূল্য দিছে। থ্যাংক ইউ সো মাচ সবাইকে আরেকবার ওয়েলকাম এন্ড আসসালামু আলাইকুম। আমি মোমো। রাকিব বাবু, কি খবর? বেলি ডান্স আমি করছি। প্রথমে যখন লাইট অন করছি তখন ফার্স্টে আমি বেলি ডান্স করছি এবং 2টা করছি। তুমি মিস করছো, সেটা তোমার প্রবলেম। আমি করছি। থ্যাংক ইউ। আগে ড্রেস ঠিক ছিল। হুম। কিন্তু ওই ড্রেস পইরা তো আই অলসো মিস। ছাড়ো, তুমি সবসময় মিসই করবা সবকিছুতে, বুঝছো? বুড়া হয়ে গেছো, এর জন্য তো দেখো না সবকিছুতে তুমি মিস। আমার ভিডিও যায় না এখনো কারোর কাছে? আল্লাহ, তো কি এর কি এর লাইক করি আমি যে আমার ভিডিও কের কাছে নাই? আমি এখনো পপুলার হইতে পারলাম না। আল্লাহ, বুঝছা? আমি মোমো, আমার সবাই চেনে, সবার কাছে আমি আছি। আছি না গাইস? হাত তুলেন, আমি আছি না সবার কাছে? আমার ভিডিও সবার কাছে আছে, আমি সবার কাছে আছি, মনে মনে। হুম। তো ভিডিও দিয়ে কি হবে? আমি তো সবার এইখানে আর এখানে আছি। থ্যাংক ইউ সো মাচ। বৃষ্টি পড়ে নাকি? Don't touch. চলো বসে বসে লাইট করি। তোমার কি, আমি সেটা বলো। ऐसे दिल आके मिल मुझको क्यों तड़पाता है खुल के बोल मुंह तो खोल कह दे जो कहना चाहा है चाल तेरी करे ऐसी तैसी और आंखों में है मस्तियाँ आजा मिलके हम आग लगा दे जला दे यहाँ बस्तियाँ बाइलामोस आने रहे तूफान तू मुझको देख के ऐसे हुआ क्यों है हैरान तू बाइलामोस कहना मेरा मान तू या तो बन जा तू जाने या ले ले मेरी जान तू ये रात है इसमें सितारे देखे हमें ही सारे के सारे हवा मेरी ये जुल्फों से खेले और तुम मेरी जुल्फे सवारे तेरी नजर करती असर छोड़ी नहीं कोई कसर चेहरा मिलता है कि तेरा उस चांद से होगा बाइलामोस आने रहे तूफान तू मुझको देख के ভিউটা কি হবে? क्यों है हैरान तू बाइलामोस कहना मेरा मान तू या तो बन जा तू जाने या ले ले मेरी जान तू পারবো না, আর পা ব্যথা করা। আপনি পা দুটো আমার দিয়ে দেন, আপনি পা দুটো দিয়ে আমি দাঁড়ায় ডান্স করি।
ঘরে চলে যাবো। কোথায়? আম্মুর ঘরে। ও খালি বিরক্ত করে। আমি যখন মানে লাইভ করি ডান্স করে খুব বিরক্ত করে, এই জন্য আম্মু করে দিয়েছি। होश उड़ जाए सारा फीलिंग समझ ले दिलदारा दिली नादान है तौबा हुआ नुकसान है तौबा आँखों से तूने देखा गई मेरी जान है तौबा ये बातें छोटी छोटी हैं থ্যাংক ইউ সুমন ভাইয়া। बड़ी ना बनाओ लाल रंग वाली आंखों वाले शैतान ऐसे के हम बड़ी ना थैंक यू दिखाओ साथी। ये आग ऐसी है इस सावन की छड़ी ना दिखाओ আসো আমার কাছে আইলে তোমার এমনি দেবো। ये सही आंखें बंद कर डरेगी तो नहीं जो भी मैं बोलूंगा करेगी तो वही जहाँ तूने छुआ मुझे वहाँ तो गई तेरी मैं तेरी हूँ मैं तो जान ले यारा ये दिल में फूल खिले तेरे नाम के ये मान ले यारा Hey, welcome. কি খবর ডিয়ার? जो चाहती है तू हमसे हम कभी वो कर नहीं सकते कि जो ना दिल ना हो वो किसी না नहीं सकते फीलिंग এটাকে প্রেম